생각했어. 왜? 거의 내 키야. 턱까지 오네, 턱까지. 아, 턱 밑에구나. 이거 내가 들고 쏠 수 있으려나? 힘들어. 아빠가 들어줘? 아니? 힘들지만 괜찮아? 기분이가 좋습니까? 그 클립이 있거든? 여기다가 탄피를 끼워놓고 이걸 이렇게 엄지를 누르면 따르륵 들어가. 이렇게 써야 되는 거다. 개물판이 너무 작아 이거. 이렇게 크게 나가는 거야. 탄피가 스코프랑 그 멜빵볼이랑 클립거든. 아 여기 같이 들어. 지금 임별하는 거야, 너? 어? 준비 장전. 준비 발사. 오, 뚫렸어. 오, 찢었어. 아야 저.